ধরো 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 করো চলে যাক কিছু থাকবো না লাইট বড় ফাইনা তো দিয়েছিল তোমার এটা লাইট ফাইনা তো আমি चलिए सर हम बचते नहीं है सर मालिक साहब मालिक गाड़ी ले लाइना सर गाड़ी में उठा मालिक किसने काटा ये तो सर ये अभी ये लोग काट रहे हैं अभी अभी पूरा देना फ्रेश काटते हो कहाँ करा तो इनका है तो अभी कटा ना ये इस तरीके से पकड़ा है ना पकड़ा सर डर लगते हैं हमको हजरा करने वाली सिर्फ समझने का और टुकड़ा करने लगा तो आंगो स्वाग नहीं खाएगा तो कौन खाएगा सर नॉन दाम बियांग या तो आंगो नहीं खाएगा सर कौन खाएगा सर हाँ हाँ देखना सर हम लोग नहीं सर কতটা লম্বা গরু মা আসে লেগে আরে আলাদা बोलो सर काट रहा बस में कैसे भाग के रखा भाग के रखा à chính đã rằng thôi cái là từng phải càng cái nhanh không thôi là từng làm cái ăn là không còn phải xỉa sao con phải xỉa trường haji là phải xỉa प्रोसेस कौन है प्रोसेस और मैंने मोनोफोन का मेरे पास नहीं है लेबर है मैं काटा किसने ये यही लोग तो काट रहा है ये लोग नहीं काटा ăn phải chắc thì sao phải là không có cái ăn là xong tổng phải ăn ấy phải chắc chú वो भांग छाबरा वो भांग छाबरा ở bắt tăng là phải cho sao cái over on là này cũng aro có số cái là hàng có số cái này মালিক किसने काट रहा है mari kiri sarang or ko ko ni lak ko ne নুন তো সাও নুন হাজিরা hajra no da borok ni lai dong হাজিরা তো নুন মালিক সাবো borok ni phai dong ka an hajra na ka borok ka बताओ कुछ स्पेयर करो ना स्पेयर करते को ठीक है मेरे को सभी लगा दे मैं तो हजरा करने वाले हैं आ गया रुको ये मैं और फॉरेस्ट मिनिस्टर यहाँ हूँ ये कहाँ है ये लोकेशन बोरमुरा सर सर बोरमुरा ओएनजीसी के पास है वो पूरा टीक का पेड़ काट के रास्ते में गिरा दिया दूसरे दबरमा रुकनी भाग्य कैसे का सर নাম কি মালিকের दूसरे रुकनी কি করতে গেছে তোমাদেরকে ওদের কাজ করতে আইও তোর কাজ করতে আমরা হাজরা আইছি স্যার আচ্ছা কতদিন ধরে কারো এরকম আমি আজ যা আইছি স্যার আজ যা আমি বাটা কাজ করছে ওই টমেটো বাটা আছে না আমি এখনো ইট টিপ দেই আমি স্যার কোনো ফায়দা না তোমাদের কাছে ফোন করে দেখো আমি এখনো আছে আমি মেইন রোড में কোনো ফাজিল না স্যার দেখুন এভাবে মূল রাস্তার মধ্যে রাস্তা ফেলে ফরেস্ট মিনিস্টার और সিএম যাচ্ছে তার মধ্যে এভাবে কাটছে और মেইন রোডের মধ্যে এত বড় সেগুন গাছ অবৈধভাবে তো তার মধ্যে যারাই করেছে তিনজন তো ধরেছে কিন্তু পেছনে কোনো মালিক লাগিয়েছে এরা বলছে সবাইকে ইনভেস্টিগেশন করে ধরা হবে এভাবে বন ধ্বংস করা একদিকে আমরা বনায়নের জন্য বলছি কোনো পারমিশন নেই কোনো কিছু নেই মূল রাস্তার মধ্যে দাঁড়িয়ে কত বড় এদের হিম্মত হয়ে গেছে বনদস্যুদের মানে কড়া কারবাই হবে তার মধ্যে এটা আমরা ইনকোয়ারি করব কে বা করছে এখানে ফরেস্টার কে আছে ডিএফও কে আছে আমরা ইনকোয়ারি করব পরে এটা ধরা
হয়েছে উনিকে আমরা এখন আপনি কি মনে হচ্ছে যে ফরেস্টের যে অফিসাররা আছে তাদের কাজের কোনো গাফিলতি আছে, নাহলে এরকম রাতে রাতে পাহাড়ের গাছ রাস্তার সাথে এভাবে গাছ ফেলে দিচ্ছে? ইনকোয়ারি করবো ইনকোয়ারি করে इनको यहाँ लोकल पुलिस है, इनको उठाए, इसको मेरे साथ आने की जरूरत नहीं, इनको लेके कौन है लोकल आप हो ना कोशिश इधर के ये करो आप फॉरेस्ट के इन्वेस्टिगेशन करे फॉरेस्ट डिपार्टमेंट से इधर ऊपर कार्रवाई करो স্টাফ আছে তো আমার সঙ্গে যাওয়ার দরকার নেই, এদেরকে ইয়ে করো আর কি পেছনে কে করিয়েছে না করেছে পুরো ইয়ে লাগবে আমার।